বিনম্র শ্রদ্ধা আর দুখ লইয়া জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমান আর তান পরিবাররে মনো করছইন সিলেট সহকারে সারা দেশর মানষে। 1975-র 15 আগস্ট দেশর শত্রু অকলে জানে মারছিল বঙ্গবন্ধু আর তান পরিবারর মানুষরে। এর লাগি পালন করা অইছে জাতীয় শোক দিবস। ই দিন উপলক্ষে নানান কর্মসূচি পালন করা অইছে। জাতির পিতা বঙ্গবন্ধু শেখ মুজিবুর রহমানর 47 নম্বর শাহাদত বার্ষিকী আর জাতীয় শোক দিবস উপলক্ষে প্রশাসন আর রাজনৈতিক নানা সামাজিক পেশাজীবী সংগঠনর পক্ষ থাকি বঙ্গবন্ধুর প্রতিকৃতিত শ্রদ্ধা নিবেদন, আলোচনা আর মিলাদ মাহফিল করা অইছে। সোমবার বিয়ান 9টা থাকি সিলেটর ডিসি অফিসর সামনে বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া শ্রদ্ধা জানাইছইন সিলেট জেলা আর মহানগর মুক্তিযোদ্ধা সংসদ, সিলেট বিভাগীয় প্রশাসন, জেলা প্রশাসন, পুলিশ, সিলেট রেঞ্জ, মহানগর পুলিশ, জেলা পুলিশ, আওয়ামী লীগ আর লগর সংগঠন সহ নানান পেশাজীবী সংগঠনে। শ্রদ্ধা জানানির সময় সিলেটর বিভাগীয় commissioner, DC, SP, মহানগর আওয়ামী লীগর সভাপতি বীর মুক্তিযোদ্ধা মাসুকুদ্দিন আহমদ, সেক্রেটারি অধ্যাপক জাকির হোসেন, জেলা আওয়ামী লীগর ভারপ্রাপ্ত সভাপতি শফিকুর রহমান চৌধুরী আর সেক্রেটারি নাসির উদ্দিন খান সহ দলর নেতাকর্মীন উপস্থিত আছলা। সিলেট জেলা পরিষদ মিলনায়তনো আলোচনা সভা আর মিলাদ মাহফিল করছে জেলা আওয়ামী লীগে। যুবলীগ, ছাত্রলীগ আর সম্মিলিত নাট্য পরিষদর টাউনো শোক র‍্যালি করছে। সিটি কর্পোরেশনর অফিসর সামনে বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া শ্রদ্ধা জানাইছইন মেয়র আরিফুল হক চৌধুরী সহ কাউন্সিলর আর অফিসার অকলে। এছাড়াও সিলেট জেলা প্রেস ক্লাব, সিলেট জেলা মহানগর যুবলীগ, স্বেচ্ছাসেবক লীগ সহ বিভিন্ন রাজনৈতিক আর সামাজিক সাংস্কৃতিক পেশাজীবী সংগঠনর পক্ষ থাকি বঙ্গবন্ধুর প্রতিকৃতিত ফুল দিয়া শ্রদ্ধা জানানি অইছে আর নানান জাতর কর্মসূচি পালন করা অইছে।